เบิ่งปลาเฮากี้เนาะจ้ะ สาวอีสานเอาแต่อัน แล่เอาแต่เนื้อมัน ตอนนี้ปลาสดๆเลย เฮามาเบิ่งกันจ้ะว่าเฮาสิเฮ็ดอีหยังมื้อนี้ Tulella hemmat minulle tähän siihen. สาวอีสานก็สิแล่เอาแต่เนื้อปลาเด้อจ้ะ Tulella hemmat täällä siihen. เบิ่งจ้ะ อันนี้ก็สิเป็นเนื้อปลาเฮากี้ฟิลเลต์เด้อจ้ะ เอาแล่เอาแต่เนื้อมัน อันนี้ก็สิเป็นหัวหอม เห็ด บรอกโคลี แล้วก็ปอกคะนะ ส่วนอันนี้ก็สิเป็นชิลลี กับหัวหอมกับข่าตะไคร้เนาะจ้ะ แล้วก็เฮาก็สิมีรส แล้วก็สิมีเห็ด เฮามาเริ่มกันเฮ็ดกันจ้ะ เฮานำปลานี่ สาวบ้านสาวอีสานก็สิมี เฮานำปลานี่ลงไปทอดเด้อจ้ะ Voi katso siihen, vähemmän. เบิ่งจ้ะ เฮาใส่ลงไปเลย เฮาบ่ต้องคิดว่าเดี๋ยวเนื้อปลามันก็สิสุกกรอบ เฮาทอดไปจนว่ามันกรอบเด้อจ้ะ Odota kun kala on kypsä ja siellä pysähtyy vähän on kala. Joo. จากที่ว่าเฮารอปลาจนว่าโดนได้ที่ Täällä on จนว่ารอจนได้ที่จ้ะ อันนี้เฮาก็รอไปแล้วอะ บาดที่นี่ เฮาเพื่อบ่เป็นการเสียเวลา Nyt odota pitkä aika. เฮาตั้งอันกระทะให้มันร้อนเด้อจ้ะ จากนี้เฮาก็สิมาเริ่มเฮ็ดเฮากี้ ตั้งกระทะให้มันร้อน ตัวนี้เสร็จปุ๊บ สาวอีสานก็สิใส่น้ำมันลงไป Täällä on katso täällä ใส่ เดี๋ยวเพิ่นก็สินี่สูนบ้านจักหน่อยเนาะจ้ะ จากที่ว่าเฮาทอดปลาเด้อจ้ะ ทอดปลาเสร็จปุ๊บ หน้าตาปลามันก็สิออกมาได้แบบซี้ล่ะจ้ะ กูเลยกระสดแล้ว กรอบกรุบกรุบเลย กินนี่ สามารถกินได้แล้วจ้ะ กรุบกรุบกรุบ จากที่เฮาทอดได้แบบซี้แล้ว เฮาก็ตั้งกระทะให้ร้อนเนาะจ้ะ จากนั้นเฮาใส่พริกเด้อจ้ะ ใส่พริกลงไปเลย ใส่พริก ใส่หัวหอมกับอันนี้ลงไปเลย ผัดให้ได้ที่แล้วจ้ะ ผัด Täällä katso lähemmän, katso ruoka. Katso ruoka, seisoo siihen. เฮาผัดอันนี้ให้มันได้ที่เสร็จปุ๊บ เฮาใส่ผักทุกอย่างแล้วค่ะ แครอท บรอกโคลี เสียนี่ เฮาผัดทุกอย่างให้เข้ากัน ผัดเสร็จปุ๊บ ซีอิ๊ว ใส่ไปแล้วจ้ะ Noin kaksi lusikkaa, 2 ช้อน ใส่ไปเลยค่ะ ซีอิ๊วดำนะคะ ซีอิ๊วดำ ใส่ไปเลย 1 ช้อนโต๊ะ Yksi teelusikka อันขาดบ่ได้ อูมามิ ผงชูรส ใส่ลงไปจ้ะ ผัดตัวนี้แล้วจ้ะ ผัดให้มันเข้ากัน ผัดให้มันเข้ากัน ผัดไปเรื่อยๆ สีสันก็สิออกมา Katso lähemmän, joo, เบิ่งค่ะ สีสัน เสร็จปุ๊บ เฮาเหยาะน้ำเด้อจ้ะ Vettä vähän. เหยาะลงไปหน่อยหนึ่ง เฮาผัดผักตัวนี้จ้ะ ให้มันสุก อันนี้ก็ ถ้าแม่นผัดปลา muikku จ้ะ ถ้าแม่นอันภาษาบ้านเฮาเนาะ เดี๋ยวจะอีสานเตรียมภาชนะก่อน อันนี้เฮ็ดบ่ยากจ้ะ ขอแค่ว่าเฮาแล่ปลาให้มันได้ที่แล้วก็เฮามาผัดอันนี้ให้มันได้ที่ ก็รอให้เสียนี่ ให้เห็ดมันสุกเนาะจ้ะ ให้เห็ดมันสุกหน่อยหนึ่ง เฮาก็ผัด จากนั้นเดี๋ยวเฮาซิมเบิ่งเนาะจ้ะว่ามันเป็นรสชาติแบบใด เฮาซิมเบิ่ง โอ้ย โอ้ย คือสิแม่นอันนี้จ้ะ น้อยหนึ่ง ชูรส เสร็จปุ๊บ เฮาอย่าผัดโดนเด้อจ้ะนี่ ผัด 9 minuti แล้วก็ใกล้สิอ่อนกรุบซะ จากนั้นเฮาใส่ปลาเฮากี้เด้อเนี่ยจ้ะ ปลาเฮากี้ ที่ว่าเฮาเฮ็ดแล้วแล้วนะ ใส่ลงไปเลย ปลาเฮากี้ ที่ว่าเฮาเฮ็ดลงไปเมื่อกี้นี่ ผัดลงไปเลยจ้ะ เสร็จแล้วนะคะ เสร็จแล้ว เสร็จแล้ว เบิ่งจาน ผสมละให้มัน เอาตักใส่จานพร้อมเสิร์ฟเลยค่ะ ว้าว Tama voi sua lisikansa tai mitä haluan, vaikka puhun suomi vähän aikaa kun, että puhun suomi. Joo, herkulliselta näyttää perinteinen thairuoka, johon on lisätty haukifileestä kypsennettyä hauenlihaa ja voi syödä tätä riisin kanssa tai ihan sellaisenaan, miksei perunankin kanssa, miten kukakin haluaa. Ja tässä taas yksi hieno ja nopeasti valmistunut ruokalaji ja kaunis myös silmälle. จ้ะ นี่ค่ะ ฝากกดไลค์กดแชร์ด้วยนะคะ ปลาเฮากี้ chili paste tu hepa.